이거? 완전 추억의 게임기잖아. 버튼 한번 눌러볼까? 환영합니다. Digital Dreams Pastel Y2K. Y2K라니 키티를 어떻게 담았을지 너무 궁금한걸? 그럼 사서 버튼을 눌러봐. 키분 파스텔 Y2K 키캡은 MOA 프로파일 부드러운 파스텔 컬러와 핫핑크의 조합. 키캡스는 144개의 키캡 스위치 쿨러 제공. 2000년대 초반의 감성을 듬뿍 담은 키캡 디자인. 디지털 드림스라는 이름에 맞게 폴더폰, 디지털 카메라, MP3 플레이어, 픽셀 아트 등등. 레트로하면서도 힙한 느낌 가득. PBT 재질의 염료 승화. 동글동글한 영어 글씨체와 픽셀 느낌의 1호. 아이팟과 아이리버 감성이 생각나는 Y2K 감성. 키분 디지털 드림스 파스텔 Y2K 키캡은 풀배열 키보드뿐만 아니라 다양한 배열의 키보드에도 딱 맞는 모든 키캡들이 들어있어요. 제가 선택한 키보드는 멜깃 모조 68. 오래 써서 살짝 번들거리죠? 플라스틱 소재의 가볍고 청량한 타건음이 좋아서 애정하는 키보드예요. 체결된 스위치는 게이트론 갈축. 그럼 모조 68 타건음 들어볼게요. 멜깃 모조 68의 동글동글한 하우징. 레트로하면서도 세련된 느낌이 키분 디지털 드림 파스텔 Y2K 키캡과 잘 어울릴 것 같다는 생각이 들었어요. 뭔가 괜찮은 것 같은 느낌? 모조 68 기존 키캡 뽑아볼게요. 게이트론 갈축. 모조 68 키캡은 ABS 이중서축 MCR 프로파일이에요. 끼워두었던 샌덤 아트에 쿠키런 곰젤리 아티산 키캡. 뒷면 디테일. 키캡 놀이 시작! 새로운 느낌의 키보드 완성! 동글동글 귀여운 느낌. 하우징 컬러가 진한 퍼플이라 키캡이 돋보이는 것 같아요. 알루미늄 반, 아크릴 반은 에포메이커 브리즈 7호가 떠올랐어요. 스페이스바도 같은 길이로 두 가지나 있어서 어떤 키캡을 선택할지 고르는 재미도 쏠쏠하더라고요. 키캡만 바꿨을 때 소리가 어떻게 달라지는지 확인해 볼게요.
하루 종일 줄 이어폰으로 아이팟 클래식에 나오는 음악을 들었던 추억. 키보드 위에 레트로 무드를 더하고 싶다면 디지털 드림스 파스텔 화이트 케이크 팁이 찰떡.